హాయ్ హలో నమస్తే, నేను మీ అనుష. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గృహలక్ష్మి తెలుగు బ్లాగ్స్. సో ఈరోజు ఈ వీడియో ఏంటి అంటే, ఈరోజు మా ఇంట్లో మేము ఒక ఈవినింగ్ స్నాక్ ప్రిపేర్ చేసుకున్నాం అనమాట. సో ఆ రెసిపీని నేను మీ అందరికీ చూపించబోతున్నాను. అదేంటి అంటే బియ్య పిండితోనే మురుకులు అనమాట. సో ఇవి మా ఇంట్లో ఎప్పుడైనా కూడా అంటే స్నాక్స్ కింద మేము ప్రిపేర్ చేసి ఉంచుకుంటాము. సో ఎట్ ఏ టైమ్ బల్క్గా చేయకుండా ఎప్పుడు తినాలనిపిస్తే అప్పుడు ఒక కేజీ అలా ప్రిపేర్ చేస్తామన్నమాట ఫ్రెష్గా. సో దీనికోసం ముందుగా ఒక బియ్యపిండి తీసుకోవాలి. సో మేమైతే ఇక్కడ కేజీ తీసుకున్నాము. సో అందులో కొంచెం ఓమా ఉంటుంది కదా, సో అది వేసుకోవాలన్నమాట. మన టేస్ట్ని బట్టి కొంచెం ఓమా వేసుకోవాలి. అండ్ అలానే ఇందులో కొంచెం మిర్చి పౌడర్ కూడా యాడ్ చేసుకోవాలి. సో ఈ మిర్చి పౌడర్ కూడా మీ టేస్ట్కి తగినంత యాడ్ చేసుకోవచ్చు. కారం తినేవాళ్ళు కొంచెం ఎక్కువ కూడా యాడ్ చేసుకోవచ్చు. మేమైతే ఇక్కడ ఒక 2.5 స్పూన్స్ మిర్చి పౌడర్ యాడ్ చేసుకుంటున్నాము. ఇంకా నెక్స్ట్ జీలకర్ర అండ్ ధనియాలు కొంచెం కొంచెం తీసుకోవాలి. ఇవి కూడా 2 స్పూన్స్ తీసుకున్నాము. సో దీన్ని ఏదైనా గిన్నె హెల్ప్తోని ఇట్లా రాక్కుని వేసుకోవాలన్నమాట. సో అప్పుడు ఇది ఇట్లా మొత్తం పౌడర్ లాగా చేయకుండా ఇట్లా వేయడం వల్ల మనం తినేటప్పుడు మన నోటికి తగులుతూ ఉంటుంది అనమాట. టేస్ట్ చాలా బాగుంటుంది. చాలా సో మనం ఇందాక రాకి ఉంచుకున్న ధనియాలు జీలకర్ర కూడా ఈ మిక్చర్కి యాడ్ చేసేసుకోవాలి. అండ్ నెక్స్ట్ మనం నువ్వులు కూడా మనం గాలిచ్చి ఉంచుకోవాలి, ఏమి రాళ్ళు అట్లా లేకుండా చూసుకొని. సో ఇప్పుడు ఆ నువ్వులు యాడ్ చేయడానికి ముందు మనం మంచిగా ఈ అన్ని ఐటమ్స్ని ఇంగ్రీడియంట్స్ని కలుపుకోవాలన్నమాట మంచిగా. సో చూసారు కదా, మొత్తం మిక్స్ అయ్యేలాగా కలుపుకోవాలి. సో నెక్స్ట్ ఏం యాడ్ చేయాలి అంటే, మనం ముందుగా కడిగి ఉంచుకున్న నువ్వులు ఉంటాయి కదా, వాటిని యాడ్ చేసుకొని మిక్స్ చేసుకోవాలన్నమాట. సో ఈ మిక్స్ చేసుకునే టైంలో మనం స్టవ్ పైన కొన్ని నీళ్లు వేడి చేసుకోవాలన్నమాట. మరీ బాగా వేడిగా అవసరం లేదు, గోరువెచ్చగా ఉంటే సరిపోతుందన్నమాట. సో ఈ పిండిని మనం గోరువెచ్చని నీళ్ళతోనే కలుపుకుంటాము. సో ఇది మా ఇంటి వెనకాల పెరట్లో మాకు ఒక పెద్ద అల్లనేరేడు చెట్టు ఉందన్నమాట. సో ఇది లాస్ట్ బ్యాచ్ అనమాట అల్లనేరేడుకాయలు. సో మేము అప్పాలు చేద్దాం అనుకునే టైంకే ఫుల్ గాలి రావడం స్టార్ట్ అయింది. సో ఇంక అన్నీ ఎట్లాగో కింద పడిపోతాయని చెప్పేసి కింద ఇట్లా ఒక పెద్ద కవర్ పరిచి దానిపైన అన్నీ దులుపుతున్నాం అనమాట. సో ఇవి మేము ఇంట్లో చెట్టు ఉందన్నట్టే, కానీ మేము తినడం కంటే ఎక్కువ పంచిపెట్టడానికి అయిపోతాయి. సో ఇంకా లాస్ట్ ఇందులో కొంచెం వెల్లుల్లి పేస్ట్ వేసి మనం వేడి చేసుకున్న గోరువెచ్చని నీళ్ళు ఉంటాయి కదా, వాటితోని పిండి మంచిగా కలుపుకోవాలన్నమాట ముద్దలాగా. సో బయట అప్పాలు కాలుస్తున్నాం కాబట్టి బాగా గాలి రావడంతో కొంచెం భయం వేసింది అనమాట. వర్షం పడితే ఇంకంతా బిస్కెట్ అయిపోతుందేమో అని అనుకున్నాము. బట్ వర్షం అయితే రాలే, కానీ మస్తు గాలి మాత్రం వచ్చింది.
సో మా పిండి కలిపి అయితే ఒక 10 నిమిషాలు అవుతుందన్నమాట. సో ఈ గ్యాప్లో నేను ఆ పని చేసి వచ్చాను. సో ఇక్కడ మనం ఒక కడాయి పెట్టుకొని అందులో ఆయిల్ పోసుకొని ఉంచుకోవాలన్నమాట. సో నెక్స్ట్ మనం ఈ కలిపి ఉంచుకున్న పిండిని మురుకులప్ప ఉంటుంది కదా, అందులో మన ఇష్టం ఏ షేప్ కావాలంటే ఆ షేప్లో ఆ బిళ్ళ పెట్టుకొని మనం ప్రెస్ చేసుకోవాలన్నమాట. సో చూసారు కదా, ఇలా మనం మురుకుల పావుతోని ఒక క్లాత్ పైన, మంచి క్లాత్ కాటన్ది అయితే బెటర్, సో వాష్ చేసి ఉన్న క్లాత్ పైన మనం ఇలా ప్రెస్ చేసుకొని ఉంచుకోవాలన్నమాట. సో ఏదైనా కాటన్ క్లాత్ పర్లేదు. సో నెక్స్ట్ వీటిని మనం ఆయిల్లో వేసి ఫ్రై చేసుకుంటే సరిపోతుంది. సో క్రంచీ మురుకులు రెడీ అయిపోతాయి అన్నమాట. సో ఇది చాలా ఈజీ ప్రాసెస్ కాబట్టి మనకు ఎప్పుడు కావాలనుకుంటే అప్పుడు మనం వీటిని ప్రిపేర్ చేసుకోవచ్చు. సో ఈవినింగ్ టీ టైంలో అలా ఇవి చాలా బాగుంటాయి.
ఎందుకు ఒక చికెన్ చూడరా, చికెన్ చూడు. చికెన్ చూడు, మమ్మీని చూసాను. చికెన్ మమ్మీని చేసుకుంటే తినరా. ఇక్కడ ఈ డ్రామా క్వీన్ చూడండి, మనం వీడియో తీస్తున్నామని తెలిసింది అనుకోండి, ఇంకా చూడండి ఇట్లాంటి పనులన్నీ చేస్తాను అనమాట. అన్ని ఎక్స్ప్రెషన్స్ ఇస్తూ ఉంటుంది. మనం ఇంకా వీడియో తీస్తున్నామని ఇంకెక్కువ చేస్తుంది. ఏమైందిరా, గుండు మీద పడుతుంది పాపం, కొట్టకట్లా పడతాను. మామిడికాయలకు ఇవన్నీ నువ్వు ఏరినట్టు నాకు పెట్టవా. చాలా చికెన్ మెట్లెక్కినావారా? చికెన్ గన్నియాలరా, గన్నియాల గన్ని ఇస్తాడు. ఎక్కడ ఏంటిది ఉన్నదిరా? ఇక్కడ ఉండండి, పరద వర్ష ఇదండి ఈరోజు వీడియో. ఈ వ్లాగ్ మీ అందరికీ నచ్చింది అనుకుంటున్నాను. ఇంకొక కొత్త వ్లాగ్తో మళ్ళీ మీ ముందుకు వస్తాను. అంతవరకు బాయ్. ఏముండదండి.